ދެން މިދުވަސްވަރު ވަރަށް އަޑު ހަރުކޮށް، ވަރަށް ގަދަޔަށް ދެކެވެމުން އަންނަ ވާހަކައެއް މީ ޖުވާ ކުޅުން ނުވަތަ ޖުވާ ކުޅުން މަނާ ކުރުމަށްޓަކާ ގާނޫނު ހަދާ މަޖިލީހުން ވެސް ހަމަ ބިލެއްގެ މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. ޒައީ އިވިފަތޯ އޮތީ އެ ވާހަކަ؟ އެ ވާހަކަ ހަމަ ވަރަށް މި އަޑު ހަރުކޮށް އިވޭ މި ދުވަސްކޮޅު. ދެން މި ދުވަސްކޮޅު ތަފާތު މި ވާހަކަތައް ދައްކާއިރުގަ މި ވަގުތަށް ދެން އެންމެ ގިނަ މި ދެކެވޭ ވާހަކަޔަކީ މި. ދެން މި ދައްކާ ހަމަ ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ. ހަމަ ގައިމުވެސް މި ދުވަސްވަރު އެކަންޏެއް ނޫން. މި އަޅުމެންގެ މުޖުތަމަޢުގެ ތެރޭގަ އެކި ކަހަލަ ކަންކަން ގިނަވަމުން މި އަންނަނީ. މީގެ ތެރެއިން ހަމަ މިހާރު ވަރަށް ގިނައިން ފެނޭ އެބަ، ހަމަ ވަރަށް ގިނަ ޕްލެޓްފޯމްތައް ވެސް އެބަ ހަމަ ފެންނަމުން އެބަދޭ. ދެން އަޅުމެންގެ ޒުވާނުން ހަމަ މިކަންކަމަށް ވަރަށް ބޮޑަށް ހަމަ ދީލާލައިގެން ދާތަން މި ފެންނަނީ. އެހެންނު؟ ދެން ޖުވާ ކުޅުމުގެ ވާހަކަ ދައްކާއިރު، ޖައިޝަން މި އަބަދުވެސް ބަލަން މި ފުރަތަމަ މީ ކޮން ކަމެއްކަން އެބަޖެހޭ ހޯދަން. ދެން ދިވެހި ބަހުގެ ރަދީފްކޮށް މިކަން އޮތް ގޮތް ބަލާފަ ކުރިއަށް ދެވޭތޯ މިވަނީ. ދިވެހި ބަހުގެ ރަދީފްކޮށް އޮންނަ ގޮތުން ޖުވާ ކުޅުމަކީ ހަރާދު ކިޔާގެން ކުޅޭ ކުޅިވަރެއް. ދެން ހަރާދަކީ ބާޒީ ނުވަތަ ކުޅޭ ކުޅިވަރާ ކުރާ ޒުވާބުގަ ދެރަވާ މީހާ މޮޅުވާ މީހާއަށް އެއްޗެއް ދޭން ކުރާ ޝަރުތު. އެހެން އެގޮތަށް ޝަރުތުކޮށްގެން ކުޅޭ ކުޅިވަރެއް ޖުވާޔަކީ. ދެން މި އަޅުގަނޑުމެން މިހާރު ބަހަވީ ނަޒަރަކުން ބެލިއްޖެ މީ ކޮން ކަމެއްކަން. ދެން ދީނީ ނަޒަރަކުން މީ ކިހާވަރެއްގެ ކަމެއްތޯ ބެލުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކީގަ މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ އިންނެވި ޝޭޚް އަޙްމަދު ފަހްމީ ދީދީ. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ހާލު ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް. މީ ކޮބާތޯ ޖުވާ ކުޅުމަކީ ދީނީ ނަޒަރަކުން ބަލާއިރު އަދި މީ ކިހާ ވަރެއްގެ ކަމެއްތޯ؟ އާދެ، މި ޝައްކެއް ނެތް ގޮތަށް ދެންމެ ތި ވިދާޅުވި ގޮތަށް ބަހުގަ ރަދީފުގަސް އެ އޮންނަ ގޮތަށް ހަގީގަތުގަ މި މީހަކު ވިޔަފާރީގަ މި އޮންނަ ގޮތަށް ދެފަރާތުން، އެއްފަރާތުން އަނެއް ފަރާތަށް އެއްޗެއް ބަދަލު ކުރުން ނޫން ގޮތަކަށް އެ މިކަން ވިޔަފާރި އޮތްތޯ. ދެފަރާތުން އެއްޗެއް އަގު ނޫނިއްޔާ ދެ މުދާ ބާޓާ ސިސްޓަމަށް ބަދަލު ކުރިޔަސް. ނޫނިއްޔާ މީހަކު މި ހިއްސާތަކެއް ގަނެގެން، ދެފަރާތުގެ ހިއްސާދާރުން ގޮތުގަ ކުންފުންޏެއް ގޮތުގަ ހިންގާ ކަމަކުން ލިބޭ ފައިދާތައް ވެސް ހުންނާނެ. މިނޫން ގޮތަކަށް މިކަހަލަ އެއްވެސް ވަރެއްގެ މި ހިއްސާއެއް ނެތި، ބައި ޗާންސް ނަސީބަކުން މިހެން ލައްވާލާ ކަހަލަ ގޮތަކަށް ނޫނީ ދެންމެ ތި ވިދާޅުވި ހަރާދު ކިޔާގެން މި ޓީމެއް މޮޅުވެއްޖެ ކަލޭ ޖެހޭނެ މަށަށް 1 ލައްކަ ރުފިޔާ ދޭން. އެ މޮޅުވީމަ ދޭން ޖެހުނީ. އެހެންވެ ދޭން ޖެހޭ އެއްވެސް ކަހަލަ ގާނޫނީ ނޫނީވިއްޔާ ޝަރުއީ ހައްގެއް ނެތް، ދޭން ޖެހޭ ސަބަބެއް ހަގީގަތުގަ ނެތް. ދެން ހަމަ މިކަހަލަ ގޮތަކަށް ހިނގާ ކަންތައްތައް މި އިނގޭތޯ. އެހެންވީމަ މި މިންގަނޑަށް ފެތޭ ކަމަށް ވަނީ ވިއްޔާ، އަދި އެއީ ވިޔަފާރީގެ ތެރޭގަ ނަސީބު ނަންބަރެއް ނެގުން ކަހަލަ ކަމެއް ކަމަށް ވިޔަސް، އޭތި ވަންނާނީ ހަމަ މި ކިޔާ މައިސިރު އަޅުގަނޑު މި ކިޔާ ޖުވާގެ ތެރެއިން އިނގޭތޯ. އެގޮތަށް މި ހައްގު ނޫން އެއްޗެއް ލިބިގަތުމަކީ، އެއްޗެއް ބޭނުންކުރުމަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ޙަރާމް ކަމެއް، އެގޮތަކަށް ވެސް އެއީ ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން. ދެން މީގެ ސަބަބުން އެ މީހެއްގެ އަތުން އެ މުދަލެއް ނޫނީ ފައިސާއެއް ގެއްލޭ މީހާއަށް ވަރަށް ބޮޑު މާލީ ގެއްލުމެއް މި ލިބެނީ. އެހެންވީމަ މި އިސްލާމް ދީނުގަ ގެއްލުން ދިނުމެއް، ގެއްލުން ލިބިގަތުމެއް، ގެއްލުމުގެ ބަދަލުގަ ގެއްލުމެއް ދިނުމެއް މީ އެގޮތަކަށް ވެސް ހުއްދަ ކުރާ ކަންތައްތަކެއް ނޫން. ދެން ޝޭޚް ދެކެވަޑައިގަންނަވާ ގޮތުގަ ރާއްޖޭގަ ޖުވާ މަނާ ކުރަންވީ ކީއްވެގެންތަ؟ ފުރަތަމަ ކަމަކީ، ދިވެހިރާއްޖެއަކީ މުސްލިމުން ދިރިއުޅޭ ގައުމެއް، މުސްލިމް ގައުމެއް، ގާނޫނު އަސާސީގެ ދަށުން ވެސް މުސްލިމް ގައުމެއް. އެހެން އިސްލާމް ދީނުގަ ޙަރާމް ކަމަކަށް ވާތީ އެއީ އެއް ސަބަބު. އަނެއް ސަބަބަކީ، ރާއްޖެ ކަމަށް ވިޔަސް އަދި އެހެން ތަނެއް ކަމަށް ވިޔަސް، އަޅުގަނޑުމެން އަނެއްހެން ދިރާސާ ކޮށްލާ ބަލާލާއިރުގަ، ދުނިޔޭގެ ގިނަ ގައުމުތަކުގަ އަދި މުސްލިމުން ނޫން ގައުމުތަކުގަ ވެސް މި ބާވަތުގެ މުއާމަލާތަކަކީ ހުއްދަ ކަންތައްތަކެއް ނޫން އިނގޭތޯ. ހަމަ މަނާ ކަންތައްތައް އެއީ، ހަގީގަތުގަ އިސްލާމް ދީނުގަ ކަމެއް ޙަރާމް ކުރައްވާފިއްޔާ، މަނާ ކުރައްވާފިއްޔާ، އޭގަ ހުންނާނެ ލާބަތަކެއް، ފައިދާތަކެއް ފަރުދުންނަށް ވެސް މުޅި މުޖްތަމަޢަށް ވެސް. އެހެންވީމަ، މި ދެންނެވި ކަހަލަ ކަންތައްތައް އެ ހުންނަ ލާބަޔާ ފައިދާތައް، އެ ހުންނަ ގެއްލުމާ ނުރައްކާތައް، ދުނިޔޭގަ ވިސްނުން ހުރި، ތަންދޮރު ދަންނަ ހުރިހާ ވެސް ދަނޭ ގަބޫލު ކުރޭ. އެހެންވީމަ، ދިވެހި ރާއްޖެއަކީ މުސްލިމް ގައުމަކަށް ވެފަ، އަދި އަޅުގަނޑުމެންނަށް އޭގެ ސަބަބުން ފަރުދުންނާ ޖަމާޢަތަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް ވާތީއާ އިނގޭތޯ. ދުނިޔަވީ ގެއްލުން ވެސް އެބަވޭ. އޭގެ ފަހަތުން އެބަ އާދޭ އަދި އެއަށްވުރެ ނުރައްކާ ބޮޑު ކަމެއް އެއީ އުޚުރަވީ ގެއްލުން. މިސާލަކަށް، ޖުވާގެ މުއާމަލާތައް އަޅުގަނޑުމެން ކުރަންޏާ، ހިންގަންޏާ، އެ ހިންގާ ބަޔަކަށް ޢަޒާބު ލިބޭނެ ޤިޔާމަތް ދުވަހުން. އަދި ދިވެހިރާއްޖެއަކީ މުސްލިމް ގައުމަކަށް ވެފަ، ކަމާބެހޭ ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން މިކަން ހުއްޓުވަން މަސައްކަތް ނުކުރަންޏާ، އެ ހުރިހާ ފަރާތްތަކެއް ވެސް މީގެ ހިއްސާދާރުން ކަމުގަ އެބަވޭ. މިސާލަކަށް، މި މާރާމާރީއެއް ހިންގަނީ، މީހަކު މި މަރަނީ. ބަލަހައްޓާ ހުންނަ މީހާ ދެން ހަމަ ހީލާ ފޯރި ނޫނީ ފޮޓޯއެއް ނަގާ ހިއްސާކޮށްލުން ނޫން ކަމެއް ނުކުރޭ. ހުއްޓުވާކަށް މަސައްކަތެއް ނުކުރޭ. ނޫނީ ވައްކަމެއް ކުރި އިރުގަ އޭގަ ސީދާ އަމަލީ ގޮތުން ބައިވެރިނުވިޔަސް ބަލަހައްޓާން ހުރީ އޭގަ ކޮންމެސް ސިފައެއްގަ ބައިވެރިވޭ. މިކަހަލަ ބައެއް ހާލަތްތަކުގަ އެ މީހަކު ފާފަވެރިވުން ނޫނިއްޔާ ކޯޓުގަ ގެންގޮއްސިއްޔާމު ކުށްވެރިވުން އެއީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ، މި ކުޑަކުޑަ ގައުމެއްގަ، ދިވެހިރާއްޖެ ކަހަލަ ކުޑަކުޑަ ގައުމެއްގަ، މި ކަހަލަ ކަންތައްތައް މިހާ މައްޗަށް ދިޔައިމަ ވާގޮތަކީ، އަޅުގަނޑު ހިތުން މި ޕްރޮގްރާމުގެ އެކަހަލަ ވާހަކަތަކެއް ވެސް އަންނާނެ ކަންނޭނގެ. ނޭދެވޭ އެތައް ކަމެއް ފަރުދުންނާ ޖަމާއަތްތަކަށް އެބަ ހިނގާ. އެހެންވީމަ އެ ނުރައްކާތެރި ގެއްލުންހުރި އެއްވެސް ކަމަކަށް ބަޔަކު މީހުން ހުށަހެޅިގެން ދިޔުމަކީ އެއީ އެތަނެއްގަ އޮންނަ ސަރުކާރަކަށް ވެސް ދޫކޮށްލާން އޮވެވޭނެ ކަމެއް ނޫން. އަދި މި މައިންބަފައިންނަށް ވެސް އިނގޭތޯ އެކަން ދޫކޮށްލާން ނުއެއް ތިބެވޭނެ. އަދި ތަންދޮރު ދަންނަ މީހުންނަށް ވެސް އެކަމުގެ ހިމޭނުން ތިބެވޭނެ ކަހަލަ ކަމެއް ނޫން އެއީކީ. އެހެންވީމަ މިކަހަލަ ސަބަބުތަކަށްޓަކާ ދިވެހިރާއްޖޭގަ ޖުވާ ކުޅުން އޭގެ ހުރިހާ ސިފައެއްގަ އޮންލައިންކޮށް ނަމަވެސް ނޫނީ މި ހަމަ އެނޫން ގޮތްގޮތަށް ނަމަވެސް މި ދެންނެވީ ހުއްޓުވާން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ އިނގޭތޯ. ދެން ކީރިތި ޤުރުއާނުގަ މި ރާ އަދި ޖުވާ ފަދަ އަމަލުތަކަކީ ޝައިޠާނާގެ އަމަލުތަކުގެ ތެރޭގަ ހިމެނިގެންވާ މުޑުދާރު އަމަލުތަކެއް ގޮތުގަ ވަނީ ސިފަ ކުރައްވާފަ. ދެން ބައެއް ބޭފުޅުން ހީފުޅު ކުރެވިފަ ވެދާނެ މިސާލަކަށް މި ރާ ބުއިން ދެން ވަރަށް މުޑުދާރު އަމަލެކޭ، އެކަމަކު ދެން ޖުވާއީ ދެން ފައިސާގެ މުއާމަލާތެއް ނޫންހޭ އެއީކީ. ދެން އެހާ މުޑުދާރު އަމަލަކަށް ނުވެދާނެ. ދެން ދިރިއުޅުމަށްޓަކާ ފައިސާ ވެސް ބޭނުންވޭ. އިޤްތިޞާދީ ގޮތުން ވަރަށް ގިނަ މީހުން ދަތިކަމުގައި މި އުޅެނީ. އެހެންވީމަ ކޮބާތޯ ޝޭޚް އެކަމަށް ދެއްވާނެ ރައްދަކީ؟ ކިހިނެއްތޯ މުޑުދާރު ވަނީ މި އަމަލު؟ އާދެ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއޮތީ ވަރަށް ޞަރީޙަކޮށް ވަޙީ ކުރައްވާފަ، إنما الخمر والميسر والأزلام رجس من عمل الشيطان. އިނގޭތޯ؟ ރިޖްސުގެ މާނަޔަކީ ފާޑަކަށް އަޅުގަނޑުމެން ނަޖިހޭ މި ކިޔާ ބާވަތުގެ އެއްޗެއް. ދެން އޭގެ މާނަޔަކީ އަނެއްހެން މި މާއްދީ ގޮތުން މި ފެންނަން ހުންނަ ނަޖިހެއް ނޫން އެއީކީ އިނގޭތޯ. ޢަމަލު ކަމަށް ވިޔަސް ކުރާ ކަމެއް ކަމަށް ވިޔަސް އޭގަ މި ޠާހިރުކަމާ މި ހަމަޔަށް އިނގޭތޯ އުސޫލުން އެއްފަރާތަށް ގޮއްސަ، ވަކި ފަރާތަކަށް ހައްގު ނޫން ލާބަތަކެއް ލިބިފަ އަނެއް ފަރާތަކަށް ނުހައްގު ގެއްލުންތަކެއް ލިބޭ ކަމަށް ވަނީވިއްޔާ، އެ ކަމަކީ އެއީ މުޑުދާރުކަން ބޮޑު ކަމެއް އިނގޭތޯ. އެޔަކަށް ނުދެވޭނެ އެހެން ނަމެއް، މާނަޔަކީ ގާނޫނީ ގޮތުން ޞައްޙަ ކަމެއް ނޫން އިނގޭތޯ. ޝައްކެއް ނެތް އޭގަ ނުބައި ވަހެއް ނުއެއް ދުވާނެ. މިހާރު މިސާލަކަށް އެ ފައިސާގެ ވެސް އަދި ލިބޭ ކާއެއްޗެއްގެ ވެސް. އެކަމް މުޑުދާރުގެ މާނަ މިތާގަ މި ކުރަނީ އެ ޢަމަލުގެ ބާވަތުން އޭގެ އެއްވެސް ކަހަލަ ޞައްޙަކަމެއް، އެއްވެސް ކަހަލަ ހަމައެއް، އެއްވެސް ކަހަލަ ގާނޫނީ އިމުގެ ތެރެއަށް ވަންނަ ގޮތަކަށް ނޫން އެ އޮންނަނީކީ އިނގޭތޯ. އެ މި ހުރިހާ ގޮތަކުން ނޭދެވޭ، ނުބައި، ނުރައްކާ، ގެއްލުން ބޮޑު، ފާފަވެރިވާ ޢަމަލަކަށް ވާތީ ކަމަށް އަޅުގަނޑުމެން ދެކެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އެ ލަފުޒު، ރިޖްސުގެ ލަފުޒު ބޭނުން ކުރައްވާ މިއޮތީ. ހަމަ އެހެން މިސާލަކަށް އަޅުކަން ކުރާ ބުދުތަކަށް ވެސް ރިޖްސު ބޭނުން ކުރައްވާފަ ހުރީ އިނގޭތޯ. ބުދު އެއީ ހަމަ މީހުން ހަދާފަ ހުންނަ އެއްޗެއް ލަކުޑިން ނޫނީ ހިލައިން. އެޔަކު ނުބައި ވަހެއް ވެސް ނުއެއް ދުވާނެ. ނަމަވެސް އެއީ އެއްވެސް ކަހަލަ ހަމައެއް ނެތް، ގޮތެއް ފޮތެއް ނެތް، އުސޫލެއް ނެތް އިނގޭތޯ. އޭގަ މި ސަބަބެއް ނެތި ދެން ހަމަ ކުރާ ނޭދެވޭ ކަމަކަށް ވާތީވެ އެ ޢަމަލު އެއީ މުޑުދާރު ޢަމަލެއް ކަމަށް ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެން މި ސިފަ ކޮށްފަ މި ހުންނަނީ އިނގޭތޯ. ދެން މި ޖުވާ ފަދަ ކުޅިވަރުތަކުގެ ސަބަބުން މުއުމިނުން މި ﷲ ހަނދުމަކުރުމަށް ވެސް އެބަ ހުރަސްއެޅޭ. މި ކިހިނެއްތޯ މިހެން މި ވަނީ ކީއްވެތޯ؟ މި ޖުވާ ކުޅުމުގެ ބައެއް ބާވަތްތަކުގަ އެ ކުޅިވަރުގަ ވާގޮތަކީ މި ފޯރި ހިފީމަ ދެން އެހެން އެއްވެސް ކަމެއްގެ ޚިޔާލެއް ނުވެ ހުރޭ. އެ ވިންވާނެ ކަމުގެ އުންމީދުގަ، މޮޅުވާނެ ކަމުގެ އުންމީދުގަ ހަމަ ކުޅެމުން ކުޅެމުން ދާނެ. ދެން އަޅުގަނޑުމެންނަށް ފެންނާނެ މިދެންނެވި ޖުވާއިން މިސާލަކަށް ރާޒުވާ ކަހަލަ ކުޅިގަނޑުގަނޑުގަ އިނގޭތޯ. މި އެ ކުޅިގަނޑު އެ ދާގޮތުން ވަރަށް ގިނަ ވަގުތު ހިނގާދާނެ. އަޅުގަނޑުމެން އަޑުއަހަން މި ރާއްޖޭގަ ހިނގި ކަމެއް ކަމަށް ނޫނިއްޔާ މިސާލަކަށް ޖަހާ ވާހަކައެއް މި އަނބިމީހާ މި މަރުވި އިރުވެސް އިނގޭތޯ، ނިޔާވި އިރުވެސް ރާޒުވާ ކުޅެން އިން މީހާއަށް ގެއަށް ނުދެވުނު ވާހަކަ އިނގޭތޯ. މާނަޔަކީ މިހާ ބޮޑު ހާދިސާއެއް ހިނގި އިރުވެސް މީގެ އަވައިގަ ޖެހިގެން ގެޔަކަށް ނުދެވުނޭ. ދެން ރާއްޖޭގަ ރާޒުވާ ކުޅެނީކީ މި ހަރާދު ކިޔައިގެން ފައިސާ ބަހައްޓައިގެނެއް ނޫން. އެކަމަކު މި ކުޅިވަރުތަކެއްގެ ތެރޭގަ ބައެއް ފަހަރަށް އެހެން އެބަ ދިމާވޭ. ދެން ޖުވާއަކީ އޭގަ ބައެއް ފަހަރަށް ބައި ޗާންސް ލާބަ ލިބޭ ކަމަކަށް ވާތީވެ، ނަމާދަކަށް ވެސް ސަމާލުކަމެއް ނުވެދޭ އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑުމެން މުސްލިމަކު ވަނީވިއްޔާ ކިތަންމެ ފައިދާ ހުރި ކަމެއް ކުރި ކަމުގަ ވިޔަސް ނަމާދަށް ޖާގަ ދޭން ޖެހޭނެ. ނަމާދު ފަސްކޮށްލެވޭނީ ވަކި ކަހަލަ ކަންތަކެއް. މިސާލަކަށް އޮޕަރޭޝަން ތިއޭޓަރެއްގަ ސަރޖަންއެއް މީހެއްގެ މޭ ފަޅާލާން އޮއްވަ ނަމާދު ވަގުތު ވީމަ އެ ވަގުތު ކުއްލިއަކަށް ނަމާދަކަށް ނުއެއް ދެވޭނެ. އެހެން ނޫނީ ވިއްޔާ މި ދެންނެވީ އެކަން ފަސްކޮށްފަ ޖެހޭނެ ނަމާދުކޮށް. އެކަމް މި ދެންނެވި ކަންތައްތައް އެބަ ހަނދާން ނެތި. ހަމަ އެއާއެކީގަ އޭނާ އެބަ ޣާފިލްވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޙަރާމް ކުރައްވާފަ އޮތް ކަމެއް އެވަގުތު އޭނާގެ ހަނދާނެއްގަ ނުހުރޭ މުސްލިމެއް ކަމުގަ ވިޔަސް. ހަމަ އެހެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުގަ އެބަހުރި، ޒިނޭ ކުރުން ފަދަ ކަންތައްތައް ކުރާ މީހާ އެކަން ކުރާ އިރު އޭނާ ކިބާގެ އީމާންކަން ނުހުންނާނެ ކަމަށް އުފުލިގެން ދާނެ ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ އެވަގުތު އޭނާ ޣާފިލްވެގެން އެ ދަނީ. އެހެންވީމަ އޭގެ ނުރައްކާތެރިކަމުގެ ވާހަކަ ހަގީގަތުގަ މިތާގަ މި ޣާފިލްވާ ވާހަކަ. އިނގޭތޯ؟ ދެން އަނެއްކޮޅުން ޣާފިލްވުމެއް ކަމަށް ބެލެވޭނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ކަމަކަށް މި އަރާގަންނަނީ. އެހެންވީމަ އޭނާ ﷲ ގެ މަތިން ހަނދާނެއް ނެތްދޯތޯ އެވަގުތު. އިނގޭތޯ؟ ފަހަރެއްގަ އެކަން ނިމިގެން ހަނދާންވެގެން ނަމާދުވެސް ކޮށްފާނެ. އެހެން ނަމަވެސް އެ ޖުވާގެ ތެރޭގަ ފޯރީގަ މިކަންތައްގަނޑުގެ ތެރޭ މިހެން އުޅޭއިރު، ހަނދާނެއް ނުހުރޭ ތިމަންނަ މީ ﷲ ގެ އަޅެއްކަމެއް، މީ ޙަރާމް ކުރައްވާފަ އޮތް ކަމެއް ކަމެއް، އަދި ނަމާދު ވަގުތު ޖެހުނީ ކަމެއް ނޫނީ، ދީނީ، ދުނިޔަވީ، ޒަވާޖީ ޙަޔާތުގެ ވާޖިބުތައް ތިމަންނަ އަދާކުރަން ޖެހޭ ކަމެއް، މިކަމުގެ ފޯރީގަ ވަރަށް ގިނަ ވަގުތުވެސް ބޭކާރުވެގެން ބައެއް ފަހަރު އެބަދޭ. ޝޭޚް، ދެން މި މައުޟޫގަ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވިދާނެ. އެހެންނަމަވެސް ތި ފާހަގަކުރެއްވި އިޖްތިމާޢީ ގޮތުން، ނަފްސާނީ ގޮތުން އެކި ގޮތްގޮތުން ގެއްލުންތަކެއް ލިބޭ ކަމެކޭ މި ކަމަކީ. ދެން ނިންމާލަމުން ޖުމްލަކޮށް ދެއްވާނެ މެސެޖަކީ ކޮބާތޯ؟ އަޅުގަނޑުގެ މެސެޖަކީ މި ކީރިތި ޤުރުއާނުގަ އޮންނާނެ އިނގޭތޯ މި ރާޔާ މިފަދަ އެއްޗެހިތައް މަނާކުރައްވާ އެންމެ ފަހުން ބާވާލެއްވި އާޔަތުގަ فهل أنتم منتهون. އަދިވެސް ކަލޭ މިކަމުން އެއްކިބާވެ ރައްކާތެރިވެ ސަލާމަތްވާކަށް ނުވޭ ހެއްޔޭ؟ އެ މެސެޖް އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުގެ އަޚުންނާ އުޚްތުންނަށް ދޭން، މައިންބަފައިންނަށް ދޭން، ބެލެނިވެރިންނަށް ދޭން، މުދައްރިސުންނަށް ދޭން. މި ކަމާ އަޅުގަނޑުމެން ދުރުހެލިވާން އެބަ ޖެހޭ. ކަނޑައެޅިގެން ޙަރާމް ކަމެކޭ މީ، ދުނިޔެވީ ގޮތުން ގެއްލުން ހުރި ކަމެކޭ މީ. މީގެ ސަބަބުން ދެންމެ ތި ވިދާޅުވިހެން ރައްޓެހިންނާ ރަޙްމަތްތެރިން މެދުގަ މޫނު ކެނޑޭ. ބައެއް ފަހަރަށް ދުނިޔޭގެ ބައެއް ތަންތާގަ މި ފައިސާ ނުދެއްކުނީމަ ގެދޮރު މޯގޭޖް ކުރަން އެބަ ޖެހޭ އިނގޭތޯ. މުޅި މީހާ ބަނގުރޫޓުވެ، އެ ހިސާބުން ނަފްސާނީ ގޮތުން މީހާ ބަލިވެ، މޮޔަވެ އިނގޭތޯ، އަމިއްލައަށް މަރުވެ، މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. މި ނޭދެވޭ ހުރިހާ ކަންތައްތަކެއް މި ޖުވާޔާ ގުޅިފަ އެބަހުރި. ދިރާސާކޮށްލައްވާ ބައްލަވާލެއްވީމަ ފެނިވަޑައިގަންނަވާނެ. ވަރަށް މުހިންމު މައުލޫމާތުކޮޅެއް ތި ދެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޝޭޚް. މަރުޙަބާ.